저기 그릇에서 중요한 부분만 딱 잘라서 이제 잘 돼. 근데 중요한 부분 자르는 거예요, 그게. 그래? 자, 오늘은 저기 장작 옮기는 작업 2차 작업 날입니다. 그래서 지금 이제 노안으로 출발해 보겠습니다. 전방에 과속 방지턱이 있습니다. 또 많이 써놨어? 네, 저희 이제 노안 도착했는데요. 예, 장작을 옮겨야 될 게 많습니다. 굉장히 옮길 게 많지 지금. 예. 우리 오유. 지금 오란다 먹어. 오란다가 진짜 부드럽고 맛있다. 오란다가 뭐라요? 여기 오란다요? 아 오빠 오란다 몰라? 이거 모르지. 강정? 옛날 아니 이름 막 가잖아 알지? 알지. 한거 아니요? 이거 오란다래. 오란다라고 그래. 먹어봐. 예. 원래 이게 굉장히 딱딱하거든? 예. 근데 이 집 것은 그렇게 부드럽다. 예, 오란다랍니다. 아 이게 우찌게 하고 이런 거 샀어. 월곡시장에 아. 이 집이 올라가길래. 이거 벌써 진짜 맛있다. 부드러워. 위에 저 아저씨 만나갖고 한참 얘기해. 어떤 아저씨? 저 도립대 아저씨. 사회 아. 올라갑시다. 아니 이거 그냥 난 우리가 뭐 애기들 내가 하면 되지. 아니 넷이 타이어 모아서 할 필요 없지. 애기들 아니 진짜 내가 하고 있으라고 얼른 난 볼게. 엄마도 달리감도 하시죠. 편하게 타고 있어요. 나는 이렇게 아무도 가지고 올게. 이쪽에 들어가 보면 돼. 그래서 여기를 치워야 되겠어서 예. 그거 이제 이렇게 한 사람 주고 쌓고 앉아서 그냥 해야 되겠어. 뭐야, 다 옮겼네? 아, 예. 그럼 내가 갖다 놓고 올게라 해도. 이야! 이야! 여기 있는 것을 먼저 해야지. 거기는 나중에 다 해갖고 막 주스도 되는데 여기는 저기 가서 뭐 하시오? 응? 저기 싫어져. 여기 싫어. 싫으라고. 나 저기서 던질게. 아무것도 안 맞춰. 아까 맞았어. 방금 안 되겠다. 생각이 아니, 나는 이제 줄이려고. 잘했는데 신나서 던지다가 아까 맞아갈게. 아빠한테 그거 감정 확 느껴. 갑자기 뭐가 있어. 맞다, 좀 쉬어. 그래. 많이 많긴 많구나. 많이 준것 같아. 안 오는 사람들이 아빠밖에 없다. 그럼 무거운 거 뭐라 주요? 그 앞에 좀
거기는 나중에 해도 되지 하면서 여기 것을 먼저 해야지. 여기 멀리 있는 거, 멀리 있는 거. 조금 먼 것도 해야 돼. 그래 말안 들려. 이 남자 자존심이요. 여기 있는 것을 버려야지. 아니 감져야지. 이쪽으로 갖고 와 그러면. 누구든 또 이중 일을 해. 여기를 해야 보면서 해도 되니까. 일은 안 하는 게 쉬운데 이제 같은 시행착오 있으면 무조건 하면 돼. 조금 시간이 많이 걸리고 적게 멍청한 게 가지. 멍청이도 어쩔 수 없어. 그거는 다 개인이 가진 거야. 멍청하면 선발이 고달파. 다 그걸 알아. 근데 사람 다 그러니까 어쩔 수 없어. 시행착오는 당연히 필요한 거야. 늦게 아니, 하고. 가르쳐 줘도 시행착오 하지 말라고 가르쳐 주는 본인은 몰라. 유성진이가 모르는 게 아니잖아. 가 자기도 똑같고 만지는 유성진이 얼마나 짠짠한 거 많고. 세영아 이거 좀 가져가구나. 그봐 꼴랑 살 성질아. 뭐라고? 여기 무시 많이 가지고. 응. 없어. 이제 없어. 그냥 홀라서 새끼로. 예쓰기 비교해주면 먹고 나서 또 감사합니다. 해드리라든지 좀 천천히 먹기라든지 그럼 왔다. 어떻게 또 끝냈습니다. 아이고, 반나절 정도 걸렸네. 여기도 쌓고 이제 밥 먹으러 가야 될 것 같습니다. 우리 저희 저녁 먹으러 갑니다. 오늘 저녁 메뉴는 짜장면 되겠습니다. 갑시다. 저 청송가 어떻게 가지? 저기 노안면 소재지. 내가 가르쳐 줄게. 아 그래요? 뭐 안 찍고 가도 형제도 되겠지? 잘 알아. 안 찍고 가도 쓰겠지. 요즘 농사철에는 이제 되도록 이쪽 길은 조금 위험해. 혹시 아 이쪽 길이요? 콤바인이랑 이런 것들이 막 자주 다녀. 아 저쪽으로 안 오고. 사람들이 많이 일렸구나. 여기 다 가라. 여기다 배를 해놔버렸네. 그냥 안 해놓았다. 무엇을 안 했다고? 아니 저기 배가 바닥에 놔둬. 아 볏짚 저거 공룡알 만들잖아. 뭐라고? 공룡알 에? 볏집 알로 볏집으로 공룡알을 만든. 공룡알처럼 그 볏짚을 다 모아가지고 큰 그 알이 있을 때야 하얀 거. 그 전문용어로 베일러. 바닥에 떨어지는 나달도 많을 텐데. 그러지. 옛날에 우리는 학교에서 처음 나와서 나달 줍기 했잖아. 또. 나달 줍기? 학교에서? 교복 입고 다녀 나가고. 그럼 나달 주워갖고 뭐해요? 그 이제 학교에 갖다 바쳐. 저 공룡알 있어. 저. 저걸 공룡알이라고 하구나. 공룡알 만들어 놓고 가져간다. 안녕하세요. 뭘 먹을까 우리가? 나 간짜장 먹을래요. 나도 간짜장. 진짜요? 나도 짜장 먹을까? 간짜장에다가 탕수육 하나 주시오. 간짜장 네? 간짜장. 간짜장 넷에 탕수육 탕수육? 속짜리 하나. 만두. 만두 한번 먹어봐라. 구운 만두. 아, 난 만두 형. 탕수육 코스 하나 간짜장 4개. 만두 하나요. 군만두 하나 해야 돼요? 국면. 예. 군만두 하나 하고. 예. 아이고 잘 먹어봤다. 오늘 비안 와? 나는 안 먹겠다. 너 봤으면 되게 올라갔다.
이씨 나중에 봅시다. 이제 장작 다 옮기고 집에 가고 있습니다. 오늘 하루 많이 빡셌습니다. 집에 와서 이제 씻고 쉬어야 될 것 같습니다. 다음 영상 때 찾아뵙겠습니다.